จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผาน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญถาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผาน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญถาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธา สาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพฤหัสบดีตี้ 15 เดือนกรกฎาคม พุทธศักราช 2564 ซึ่งตรงกับเดือน 10 เหนือ เดือน 8 ใต้ ขึ้น 6 ค่ำ เป๋น 10 หลังเน่อ ญาติโยมเน่อ 10 หลังขึ้น 6 ค่ำ แล้วก็วันนี้เป๋นวันพฤหัส เป๋นวันครู ญาติโยม เป๋นวันดีตวยเนาะ วันครู อาจจะขึ้นขันตั้งขึ้นครูไหว้สาสักการะบูชา เรียนคาถาอาคม เปิ้นก็ถือว่าเอาวันพฤหัสบดีเนี่ยเป๋นวันครู ต๋ามโบราณอาจ๋ารย์ตี้ได้สืบสานกั๋นมา อากาศบ้านเฮาเมืองเฮาต๋อนนี้ก็ฟ้าแจ้ง ญาติโยม ฟ้าฝนหยุดลงไป หลังจากตี้ได้เกยตกมา 2-3 วันตี้ผ่านมาตี้แล้ว ก็ทำหื้อจาวไร่ จาวนา จาวสวน ได้ฮับน้ำฟ้าน้ำฝน ทำก๋านเกษตรกรรมก๋านเพาะปลูก เหลียวซ้ายแลขวา เฮาเดินทางไปตางใดจื้นใจ๋ ตี้จื้นใจ๋นั้นก็เพราะว่าหันปี้น้องญาติโยมจาวไร่จาวนา ได้ทำก๋านเกษตรเพาะปลูก ก็แสดงเถิงว่าพืชพันธุ์ธัญญาหารเฮานั้นก็จะได้ฮับผลตี้ดีขึ้นในก๋านเพาะปลูก บ้านเฮาเป๋นบ้านเมืองเกษตรกรรม ญาติโยมนะ เป๋นเมืองเกษตร เกษตรนี่มันจะต้องอาศัยหลายอย่าง สิ่งสำคัญนั้นก็คือเรื่องของน้ำ น้ำ ดิน อากาศ นะ แล้วก็ผู้คนตี้อาศัยอยู่ น้ำตี้เฮาใจ๊ตึงวัน ถ้าต้นน้ำลำธาร อย่างป่าอย่างเขานี่ ญาติโยม เป๋นตี้ซับ เป๋นตี้เก็บกักน้ำ ถูกทำลาย เฮาไปฟันต้นไม้ ต้นตอก ต้นหยังตี้คลุมบ้าน คลุมตี้บนดอยบนเขา ตี้ซับน้ำมันก็จะหมดเกลี้ยงไป สุมาเต๊อะญาติโยม อย่างเฮาผู้คน คนหัวล้านนี่นะ เปิ้นเปรียบเทียบหื้อฟัง วิทยากรเปิ้นไปบรรยายเปรียบเทียบหื้อฟังว่า เวลาอาบน้ำ เฮาโกนผมเนี่ย น้ำจะสะลงสว่าหมดละ แต่ถ้าเฮามีผมเนี่ย ญาติโยม รากของผม ผมเนี่ยก็จะซับน้ำเอาไว้ หื้อชุ่มจุ่ม หื้อเช่มชื่นอยู่ บนดอยบนเขาก็เหมือนกั๋น ถ้าเฮาไปทำลายป่า ไปเผ้วถาง ปลูกข้าวสะโล ปลูกนั่นปลูกนี่ ทำไร่เลื่อนลอย เฮาก็บ่มีตี้ซับน้ำละญาติโยมนะ เป๋นปัญหาแห้งแล้งเกิดขึ้น เมื่อบ้านเฮาเมืองเฮาเกิดความแห้งแล้ง บ่มีน้ำตี้มากิ๋นมาใจ๊มาบริโภค เปิ้นฮ้องว่าเกิดทุพพิฆภัย ฝนแล้งแห้งขอด น้ำแล้ง ยิ่งมีโรคภัยไข้เจ็บเข้ามาเบียดเบียนเนี่ย มันครบวงจร ญาติโยม แต่ว่าน่าดีใจ๋ว่าบ้านเฮาเนี่ย บ่ค่อยตี้จะไปทำลายป่า ทำไร่เลื่อนลอยนี่บ่ค่อยจะมีละ ในยุคของก๋านปัจจุบัน ก๋านจะมาเอาไม้มาแป๋งบ้านสร้างบ้านเนี่ย ญาติโยม อย่างมาบ้านไม้เนี่ย บ้านไม้สักนี่ก็รักษายากนะ ญาติโยม รักษายาก เพราะปลวกวะ เพราะฟืน เพราะไฟหลายอย่าง บางคนมีบ้านใหญ่โตเป๋นบ้านไม้สัก แต่ว่าอยู่บ่ได้วะ ญาติโยม อยู่บ่ได้ มันคุบคุบขับขับ มันอาดอาดเอ็ดเอ็ด แล้วก็ไม้ตะเคียนไม้หยัง เมื่อคืนก็เสียงร้องไห้นะ เสียงร้องไห้ ผีสางนางไม้มันมี บางทีก็ไม้ยังมีน้ำต๋าอยู่ น้ำต๋าเทียน น้ำต๋า ต๋าไม้ไหลลงแหละ ญาติโยม ไม้นี่เตวดารักษา มีเตวดารักษา เรียกว่าภูมิเตวดารักษาต้นไม้ ภูเขาเหล่ากา สู้บ้านปูนบ่ได้ ญาติโยมนะ บ้านปูน บ่าเดี่ยวนี้บ้านน็อกดาวน์ บ้านวิทยาศาสตร์ เปิ้นเอาสิ่งผสมต่างๆ มาเป๋นฝาเพดาน มาเป๋นแป้นปู เป๋นหยังเนี่ย อยู่เย็นสบาย ญาติโยมนะ เย็นสบาย เฮาบ่ต้องไปกึ๊ดตี้จะเอาไม้มาทำละนะ ถ้าเฮากึ๊ด เฮามีสตางค์ จะแป๋งบ้านไม้เนี่ย มันต้องจ้างคนไปเซาะ คนก็ไปเซาะ ก็ไปฟันบุกบุ่นออกมา อย่างตี้มีปัญหา เปิ้นจับยับเรื่องไม้พะยุง เรื่องไม้ประดู่ เรื่องของไม้สักเนี่ย ญาติโยม ในเดี๋ยวนี้บ้านเฮาบ่จ๋ำเป๋นจะต้องไปอยู่บ้านไม้ละ รักษายากโตยเนาะ รักษายากโตย อยู่บ้านปูน แล้วก็บ่เถิงกับจะใหญ่โตโอฬาร ถามว่าแป๋งบ้านใหญ่นี่หยังนี่ โห มันมีสตางค์นะ อี้วะ มีสตางค์บ่จั้งเอาไปจ่ายตี้ไหนวะ จะต้องแป๋งบ้านใหญ่อวดเขาหื้อก้ำ อี้ลู แต่บ่จ๋ำเป๋นละ ญาติโยม เฮาอยู่ มีบ้านกระทัดรัด กระทัดรัด มีสักสองสามห้องเนาะ แล้วบ่ต้องแป๋งบ้านสูง มันขึ้นยากลงยาก นี่ห้องรับแขก นี่ห้องพระ นี่ห้องนอน ห้องส่วนตั๋ว ห้องรับแขก แต่ละห้องนั้นก็ยังมีห้องน้ำ นี่สำคัญนะ ห้องน้ำนี่จะต้องมีห้องน้ำอยู่ในตั๋ว ญาติโยม เพื่อก๋านชำระสะสางล้างส้วยนี่สำคัญ เพราะว่าเฮาบ่ใจ้หนุ่มลงตึงวันนะ มันแก่ขึ้นตึงวัน มานึกเถิงสภาพของตั๋วเองตั๋วเก่า อย่างหลวงพ่อเนี่ยอายุก็ย่างเข้ามาแล้ว ปัจฉิมวัย โอ้ จะลุกจะยาก จะลุกจะย่าง จะย่างจะเตียวนี่โกงโกะโกงโกย นะ นี่ก็เฮาก็ต้องอาศัยเยียวยารักษาตั๋วเองตั๋วเก่า ยาไหนดี ยาสมุนไพรใก้ตั๋ว ยา เกี่ยวกับข้อกับเอ็นกับอย่างต่างก็เซาะสันนะ เฮาบ่ต้องไปเดือดหื้อสังขารมันนะ ญาติโยมนะ บ่ต้องไปเดือดสังขาร เมื่อคืนตี้แล้ว เฮาก็ได้ไปร่วมกั๋น ชมรมผู้ปฏิบัติธรรมประจำวันเสาร์หลวงพ่อ แล้วก็ไปร่วมทำบุญในงานศพของนางติ๋ม ใจเฉลียว นางติ๋ม ใจเฉลียวนี่อายุ 49 อยู่ตี้บ้านเด่น บ้านเด่นชัยปราการ คือปากตางเข้าถ้ำตบเตา ซึ่งเป๋นลูกของแม่พันธุ์ ปวนทิมา แม่พันธุ์ ปวนทิมานี่เมื่อเปิ้นสุขกายสบายใจ๋ก็ได้มาพักปฏิบัติธรรม นอนวัดพระบาทอุดมเนี่ย ก๋างวัสสาเนี่ย เป๋นวัสสาวัสสา ก็ได้มาจ้วยดูแล เก็บกวาดอาวาสสถานตี้ ไหว้พระสวดมนต์ แล้วก็ยังได้เป๋นแม่ครัว ทำสำรับกับข้าวถวาย เป๋นมาด้วยดีตลอด ทีนี้ลูกเปิ้นป่วยได้ 10 ปี๋ ญาติโยม ตี้ป่วย 10 ปี๋นั่นก็คือมะเร็งเนาะ มะเร็งเนี่ยมาฆ่าเอาชีวิต แกก็มีลูกคนนึ่ง ก็ส่งฮ่ำเฮียนจ๋นจบละ จบปริญญาละ จะบรรจุเป๋นครูละ ก็แกก็สำเร็จผลนะ นางติ๋มเนี่ยอายุ 49 ปี๋ ก็ได้ไปร่วมกั๋นเป๋นเจ้าภาพ เพราะมีความเกี่ยวน่องเกี่ยวดองกั๋น ก๋านไปมาหาสู่ ก๋านฮู้จักมักคุ้น ได้เชิญชวนญาติโยม ชมรมผู้ปฏิบัติธรรมประจำวันเสาร์ ผู้เฒ่าผู้แก่ ไปก็มีก๋านทอดผ้าบังสุกุล มีก๋านถวายจตุปัจจัย คนตี้เจิญไปทอดผ้าบังสุกุลน่ะ นั่งคุกเข่าบ่ได้ ญาติโยมเน่อ ปดต้องเสียเข่าเหมือนกั๋นหมด ต้องเอายื่น เอาทอด ไปเจิญไปประเคนจตุปัจจัย ก็นั่งคุกเข่าบ่ได้ เออ บ่ว่าเปิ้น บ่ว่าเฮา อายุขัย อายุเฮาเฒ่าแก่ขึ้นมาเนี่ย ญาติโยม มันจะกิ๋นตี้แข้งตี้ขาเฮาก่อน โรคภัยไข้เจ็บนะ กิ๋นตี้แข้งตี้ขาตี้คุกเข่า หลวงพ่อพอนั่งขัดสมาธิเนี่ย สักเกิ่งชั่วโมงบ่เถิงเนี่ย ญาติโยม โอ้ จะปิ้น จะลุก ต้องฮู้จังหวะ และตี้เฮาจะลุกขึ้นเนี่ย มันกิ๋นหัวเข่า ก็พยายามหายุกหายา ทั้งสมุนไพรใก้ตั๋ว ทั้งยาคลายเส้นอย่างต่างๆ มาฉัน ก็ป่อยซ่อมแซมกั๋นไปเน่อ ญาติโยมเน่อ ซ่อมแซมกั๋นไป ต้องขออนุโมทนากับญาติโยมตี้ไปร่วมทำบุญอุทิศส่วนกุศลหื้อแก่นางติ๋ม ใจเฉลียว ตี้บ้านเด่นชัยปราการ ปากถ้ำเข้าถ้ำตบเตา มา ณ โอกาสนี้ ขอหื้อจิตวิญญาณของนางติ๋ม ใจเฉลียว จงได้รับรู้ และอนุโมทนา ได้ไปผุดไปเกิดในสัมปรายภพตี้ดี บุญกุศลมีก็คงจะได้เกิดมาเป๋นมนุษย์เป๋นคนแหมครั้งนึ่ง ตี้ว่าได้เกิดมาเป๋นมนุษย์เป๋นคนเนี่ย เฮาโจคดีนะญาติโยมนะ ตี้เกิดมาเป๋นมนุษย์เป๋นคนเนี่ย โอ้ โจคดีจาใด เพราะว่าเฮาอยู่จั๊นก๋างนะ จั๊นก๋าง ตังลุ่มเฮานี่เป๋นหม้อนรกนะ ตังบนเฮาเป๋นสวรรค์ เฮาอยู่จั๊นก๋างเนี่ย จั๊นเนี้ย มาสร้างสมปารมี เปิ้นหื้อคนเฮาเกิดมาสร้างคุณงามความดี สร้างปารมี โอกาสดีละเป๋นมนุษย์ บางคนไปทำลายตั๋วเก่า ทำลายตั๋วเก่า หาว่าทุกสิ่งทุกอย่างเนี่ย ตั๋วเก่าทำหื้อเกิดตุ๊กข์ ตี้จริงตั๋วเฮาบ่ใจ้ทำหื้อเกิดตุ๊กข์นะ กิเลส ความโลภโกรธหลงมันจรมา เมื่อเกิดความตุ๊กข์อกตุ๊กข์ใจ๋ เออ แก้ไขบ่จ้าง ไปแก้ปลายเหตุ ไปกิ๋นเหล้าเมายา ไปกิ๋นยาพิษว่ะ โอ้ กิ๋นยาพิษว่ะ เปิ้นปล่อยหื้อมาเกิดเป๋นมนุษย์อยู่จั๊นก๋างนะ เออ ไอ้สุดกำกึ๊ดปึ๊ดบ่หันตังไห เออ โอ้ ไปทำลายตั๋วเก่า ไปกิ๋นยาพิษ ไปแขวนคอต๋าย เสียดาย เสียดาย ชีวิตเฮาเนี่ยมันมีค่า ญาติโยม ลองใผ ใผตี้จะมาขอต่อรอง สมมุติว่าจะมาซื้อหู ซื้อหูเฮา อันข้างละ 500,000 เนี่ย จะขายก่อ เฮาก็บ่ขายว่าตั๋วเฮามีก้า จะมาซื้อต๋าเฮาเนี่ย สักแก่นเนี่ย ข้างละ 500,000 ขายก่อ ก็บ่ขาย จะมาซื้ออะหยังเฮาในร่างกายเนี่ย โอ้ เป๋นหวง เป๋นหวง เป๋นแหน เป๋นของมีก้ามีราคา คนเฮามันมีหมดก้าหมดราคา ก็เพราะเอาสิ่งตี้บ่ดีบ่งามมาใส่ลูก มาใส่ในร่างกายเนี่ย มากิ๋น มาเผา มาผลาญ มาเสพ มาเล่น มาลอง มาถอง หมดค่า ญาติโยม หมดค่า หมดราคา บางคนก็เปิ้นฮ้องว่าเป๋นขี้ยาพ่อง เป๋นหยังพ่องเนี่ย โอ้ อะล่องต้องแต่งนะ ญาติโยม นี่ฝากเป๋นหลักคิดไว้ วันนี้เอาธรรมะพางสุขใจ๋มาฝากหื้อญาติโยม วันนี้เอาเรื่องความเศร้าโศกที่ยิ่งใหญ่ ความเศร้าโศกที่ยิ่งใหญ่ เปิ้นก็บอกว่า ดวงใจ๋ตี้เศร้าโศกอยู่เป๋นนิจนั้น เป๋นเวลานั้น เพราะมีบาปมาก เพราะมีบาปมาก เปิ้นบอกว่าจานั้น บาปคือความชั่ว ความเสียหาย ตี้คนเฮาทำลงไป ใผทำความเสีย ก็จะมีความเสียเกิดขึ้นในใจ๋ของผู้นั้น เพราะจิตใจ๋เป๋นหัวหน้าในก๋านทำ ในก๋านพูด ในก๋านทำทุกอย่าง ทุกครั้งตี้เฮาทำบาป ทำกรรม ความเน่า ความเสียก็จะเกิดขึ้น และก็จะทวีความเละเทะเฟะฟอนมากยิ่งขึ้น จิตใจ๋ของเขาก็แห้งผากปราศจากความร่มเย็น เหมือนกับบรรยากาศอันแห้งแล้งในทะเลทราย อะหยังตี้ผ่านเข้ามาในดวงใจ๋เช่นนั้น ก็ก๋ายเป๋นความเศร้า ก๋ายเป๋นความเสีย เป๋นสิ่งตี้เร่าร้อนต๋ามกั๋นไปหมด นี่ญาติโยม จะมีประโยชน์อันใดในก๋านทำดำเนินชีวิตอยู่ในโลก ด้วยสภาพแห่งจิตใจ๋ตี้หมักหมมด้วยบาปอันหนาแน่นเช่นนั้น มันเป๋นภาวะตี้อัปยศอดสูเหลือเกิน ถ้าคนเฮาเกิดมาเป๋นคนกับเขาจาตินึ่งเนี่ย โดยอำนาจบารมีแต่ปางก่อนตี้ได้เกิดมาเป๋นคนเนี่ยนะ มาทำลายความศักดิ์ศรีของคนเสียในจาตินี้ บ่ใจ้เพียงแต่เสียจาติเกิดเต้าอั้น เพราะมันเกิดมาทำหื้อ ทำลายความดีหื้อสูญเสียไป ใผตี้หลงทำบาปแล้วต๋ายลง มาฮู้สึกตั๋วภายหลังว่าเป๋นสิ่งตี้บ่ควรทำอย่างนี้เช่นนี้ จะมีแต่ความเศร้าโศกเป๋นอย่างยิ่ง ทุกสิ่งทุกอย่างเป๋นรอยบาป เป๋นรอยมลทิน ต๋ามหลอกต๋ามหลอนจิตใจ๋ของเขาหื้อเร่าร้อนสืบไปสิ้นกาลนาน ปัจฉาตัปปติ ทุกขตัง ความชั่วย่อมเผาผลาญในภายหลัง นี่พระพุทธเจ้าตรัสเป๋นภาษิตเนาะ เป๋นพุทธภาษิตจากธรรมบทคุตตกนิกาย ความเศร้าโศกตี้ยิ่งใหญ่ก็คือ ความเศร้าโศกตี้จิตใจ๋เนี่ย ญาติโยม มันเป๋นมลมลทิน เป๋นเครื่องเศร้าหมอง จิตใจ๋เฮาแรกเริ่มเดิมทีนะ มันเป๋นประภัสสรนะ แต่กิเลสจรมาอาศัยอยู่ กิเลสตี้ว่าสามตั๋วนั้นก็คือความโลภ ความโกรธ ความหลงเนี่ย บางคนนี่เลี้ยงความโลภไว้ หันอะหยังต๋าไปหัน ใค่ได้ของเปิ้นหมดอะ ต๋าหันตัณหาเกิดขึ้น เพราะความโลภมันมีอยู่ในใจ๋ สั่งใจ๋ตี้ต๋าไปหัน ใค่ได้ ใค่ได้ ใค่ได้ของเปิ้น ความโลภ ความโกรธก็เหมือนกั๋น ความโกรธ ความฉุนเฉียว โมโห โทโส ขาดความยับยั้งชั่งใจ๋ ขาดความคิดความอ่าน ความโกรธเนี่ยยิ่งอย่างกับผิดพลาดหมด ญาติโยม แต่ก่อนเปิ้นว่า สถานไซร้ก็ไซร้ลุ ถ้าสารเปียดก็เปียดลุ ถ้าสารแซะก็ลุ ฟันทำลาย หรือไปซ่อมวัตถุต่างๆ นะ ไปซ่อมเครื่องอิเล็กทรอนิกส์ ซ่อมได้บ่ได้ ซ่อมผิดพลาดเนี่ย บุบ ขว้าง เพราะหยัง ความโกรธ ญาติโยม แม้แต่ใส่ฮูเข็มนะ ฮูเข็มตี้จะเย็บผ้า ใส่ไปใส่มาใส่บ่ได้ โห บุบเข็มว่ะ เอาเข็มไปขว้างว่ะ บ่เย็บละ บ่ทำแล้วว่ะ นี่คือความโกรธ อะหยังอยู่ใก้ตี๋นใก้มือ เป๋นภาระภาลาย ด่าหมู ด่าหมา ด่าเป็ด ด่าไก่ พะละพะลายไปโดยหมดนะ ปายบ่ปอด่าป้อเน่อ ด่าป้อ ด่าแม่ ด่าพระคุณงุนงก โอ้ อันธพาลแต๊ๆ ญาติโยมนะ ความโกรธเข้าครอบงำเนี่ย มันบ่ฮู้จักปี้จักน้อง บ่ฮู้จักป้อจักแม่ บ่ฮู้จักญาติโหโยติกาครูบาอาจ๋ารย์ ด่าพะละพะลายไปตลอด เพราะหยัง เพราะความโกรธ ความโกรธเข้าครอบงำ ก๋านฆ่าความโกรธเสียได้น่ะ เป๋นก๋านฆ่าตี้ถูกต้อง คือตั๋วกิเลสนะ ฆ่าความโกรธเสียได้ ซึ่งว่ามีความสุข หลง หลงของกำ กิเลสตั๋วตี้สาม หลงนี่ก็คืออวิชชา อวิชชานี่มาปิดบังฝ้าแก่นต๋า หลงบ่หื้อฮู้จักสิ่งตี้ดีๆ บางคนก็หลงผิด เห็นชอบนะ แต่เฮาหลงชอบ เห็นดีนี่เป๋นก๋านดีนะ ญาติโยม ถ้าเห็นชอบเนี่ย ถ้าเห็นว่ามันผิดไปแล้ว ถอนตนถอนตั๋ว ตั้งใจ๋ทำคุณงามความดี หื้อบ่หลงกับรูปเสียงกลิ่นรสโผฏฐัพพะ เรียกว่ากามคุณห้า รูปเสียงกลิ่นรสโผฏฐัพพะเนี่ย ยับยั้งชั่งใจ๋ เวลาต๋าเห็นรูป หูฟังเสียง จมูกดมกลิ่น ลิ้นลิ้มรส ก๋ายสัมผัสกับสิ่งตี้ถูกต้องนิ่มนวลแข็งกระด้าง ใจ๋สัมผัสอารมณ์ เมื่อเฮาบ่ติดข้องกับสิ่งตี้เป๋นกามคุณห้าเนี่ย เฮาแขวะออก แยกออก ญาติโยม เฮาก็จะมีความสุข กำว่าความสุขเนี่ย ญาติโยม มันเป๋นจาใด ความสุขคือความสบายก๋าย สบายใจ๋ สบายก๋ายก็มีเครื่องพันธะผูกพันอย่างต่างๆ ร่างก๋ายก็ปราศจากมลมลทิน บ่มีโรคภัยไข้เจ็บ เป๋นอิสระแก่จ๋ายนะ แก่ก๋าย ถ้าเฮาบ่มีความสุขตางก๋าย มีเครื่องพันธนาการ พันธนาการ เช่นว่า ไปใส่โต้ ใส่ขะแจมือ ใส่หยัง อยู่ในคุก อยู่ในขีดจ๋ำกัดเนี่ย ความสุขตางก๋ายก็หมดไปแล้ว ญาติโยม แต่ทีนี้มาเถิงความสุขตางใจ๋ ความสุขตางใจ๋ ใจ๋คือบ่โกรธ บ่เกลียด บ่มีโมโหโทโส ใจ๋ยิ้ม ใจ๋อ่อนละมุนละไม ใจ๋ยิ้ม ใจ๋อ่อนละมุนละไม ใจ๋นี่เยือกเย็น บ่โขดก้าย บ่มีโมโหง่าย นี่คือความสุขตางใจ๋ บ่กึ๊ดโลภอยากได้ของใผเน่อ ญาติโยมเน่อ บ่กึ๊ดพยาบาทปองร้ายจังใผนะ แล้วก็บ่กึ๊ดตี้จะไปติฉินนินทาเล่าหน้าจ่าขวนคนอื่น บ่กึ๊ดตี้จะไปยกยอปอปั้นกั๋น อันนี้หันเปิ้นแต่งตั๋วน้อย แอะ งามอีหลีแต๊อะ โอ้ มันเยียะอย่างใดน่ะ ไปเพลิดเพลินไปเกี่ยวกับเปิ้น วันนี้แต่งตั๋วงามอีหลีน่ะ บ่ต้องไปเพลิดเพลินกับเปิ้น เปิ้นทำใจ๋หื้อสบาย สบายก๋าย สบายใจ๋ หื้อฮักษาต๋นตั๋วเฮาเนี่ย บ่ต้องไปยกยอปอปั้นใผ บ่ต้องไปข่มเหงคะเนงร้ายใผ ทำใจ๋หื้อเป๋นกลางเนี่ย ญาติโยม เป๋นสิ่งนำมาแห่งความสุข ความสะเบินสบาย สุขก๋ายสุขใจ๋นี่เป๋นเรื่องสำคัญ อยู่จ๋ำเพาะต๋นตั๋วเฮา ทำเผื่อกั๋นบ่ได้นะ เฮาจะทำความสุขเผื่อคนนั้นคนนี้บ่ได้ นอกจากเฮามีเมตต๋า เอื้อเฟื้อเผื่อแผ่หยาดน้ำ หื้อแก่สรรพสัตว์ตังหลายนะ ญาติโยมหื้อได้รับรู้และอนุโมทนา เอาละ วันนี้ได้มาปะมาปบญาติโยมท่านตังหลาย ก็ปอสมควรแก่กาลเวลา ในช่วงนี้ก็ต้องกักตั๋วเน่อญาติโยม จะไปปากแหว่ขึ้นล่องขึ้นล่องบ่ได้นะ อันตรายมาก เพราะว่าโรคภัยไข้เจ็บมันระบาดมาแหมระลอกตี้สามเนี่ย ประเทศอินโดนีเซียเนี่ยเกือบจะทั่วประเทศละ ญาติโยม เกาะใหญ่ตี้สุด มีประชากรเอเชียมากตี้สุด 200-300 คนนะ โรคระบาด มาเลเซียก็ระบาด เวียดนามก็มี เขมรก็นัก ลาวก็หลาย เมืองไทยเฮาก็ระบาดนะ เปิ้นก็ได้ปิดคัทเอาท์ ปิดเป๋นตี้เป๋นตี้ หลายจังหวัด นี่ต้องระมัดระวังนะ บางทีก็มันมาขึ้นมาเมืองฝางนะ กาดหนองยาวนี่ก็เปิ้นปิดละ 2-3 วันตี้ผ่านมา ก๋านไปก๋านมาเนี่ย เปิ้นยังบ่เปิดเตื้อ มันเกิดตี้หั้นตี้นี่เปิ้นก็ปิดก่อน ต้องระมัดระวัง จะไป ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพ